毕，惊动玉女迎子升灯开路，送新郎新娘回府。哦，花轿怎么还不来啊？ 大哥，你听。 哎，喜乐声，我听到了一阵阵的喜乐声。 花轿来了，花轿来了。 来了，快到了。 咦，我看到了，花轿已下轿的，过仔桥了。 新娘子长得怎么样？ 新娘子坐着花轿，戴着红盖头，我咋晓得咋的？我看到一回了。 哎呀，来了来了来了，快放烟花爆竹，快放烟花爆竹！ 来了来了。 各位辛苦了啊！哎，二童，来来来来来来来，快陪他们下去，喝老酒去。 喝老酒，噼里啪啦，噼里啪啦，噼里。新娘子啊，进了家门，先要认得家里人。二郎父母早亡，长兄当家。哎，大郎，过来。 哎。 来，见过大伯。 见过大伯。 弟妹免礼。 哎呀，喏，这位风度翩翩的郎中先生，就是人家的三郎，你呀，叫他三嫂。 哎，不要叫我三嫂，多难听啊！我们兄弟三个，上无姐下无妹的，你就喊我三弟吧。弟妹，你就叫他三弟吧。 见过三弟。 哎，二嫂。美人，哎呀，西施一样的美人。哎呀，二哥，你真是好福气呀！我也要娶这样的美人。哎呀，哎，新娘，新娘到了家里，这红盖头就不用戴了吧？ 不懂规矩，这红盖头呀，是要新郎官亲手揭开的。 新娘， 哎， 弟妹今朝也辛苦了，你就早点安排他们进房休息。 哎呦，好好好好好，我啊，这就去安排圆房里的交班去啊。 好。 哎，大老哥，我还要大闹新房，大闹新房，大闹新房。 哎，好好好好好，今朝就算了，明朝哎再闹吧。 哎，明天还算什么新房啊？说不定新娘子肚子里有了。小老三，一个也不怕难为情。 咦，办堂成亲，生小人，谁都晓得，怕啥个难为情啊？哎，三老哥，我和你一起闹。你， 哎，算了算了，大哥说算了，哎，就算了啊。弟妹，我们家就这么三个男人，你可以像在娘家一样，无拘无束，爱怎么样就怎么样，有什么事情啊，尽管吩咐，大哥一定办好。 多谢大哥。 二哥，好好照顾嫂嫂啊。大哥，吃老酒去。好，吃老酒去。 哈哈哈哈哈哈！新郎新娘，喝了交杯酒啊，早点圆房。 哦，喜娘，你今天也辛苦一天了，你进去休息吧。 你呀，等不及了吧？芳草。 芳草，三弟夸你像西施一样美貌，我看你呀，像是从天上掉下来的小仙女。小仙女静静楼外妆，为什么你却不用心不动？一无欲望，二无激情，莫非我已真的风中云？ 儿郎 啊，对，怎知道弄儿就永无比，我要喝一个痛快烈无穷。芳草，请。芳草，我扶你前去安睡。为什么热酒下肚冒冷汗？越哈气越酸。人更美。是牡丹未呀未开，花怒放在期待，期待风儿把米吹。 儿啊，他好比久旱的神庙看过里，我好比一片白云没有水，没有水。春风不吹，草不落。夫妻不亲真。 儿郎，你怎么了？ 我怕。 你怕什么？ 我怕洞房。 儿郎，你酒喝多了。 不，芳草，我是个不中用的男人。 你胡说什么？ 芳草，我实话告诉你吧。3年前，我见皇帝的时候，被刀枪戳伤了命根子。虽然经太医医治痊愈，可是在这惊天大喜上之令，我却无力成用。我也成了戏里的太监，成阴阳人了。 啊！美好的向往，那你为什么还要娶我？ 这全是由马大人做主操办。可我自己也不知道，真成了废人。芳草，你还年轻，我不想害你，我直接送你回家。 回家？ 对，回娘家去吧。天哪！你叫我如何回得娘家？ 我是一个的亲娘，含辛茹苦，将我抚养18春。出嫁前千嘱咐万叮咛，抚山重水的风雨同舟，句句话儿我一声，今日里陪秀妹嫁英雄，马大人胜过你千红人。我好比草鸡飞上梧桐树，一朝得宠上九重，谁知红烛偏多来，夫妻相对情难圆。姑娘若知这真情，岂不是要痛失了娘的心？怎么办呢？芳草，你就进去睡一会吧。 我睡不着。 哦，那好，那好，我就在这里陪着你。 儿郎，我看出了，你是个好人。 事关你的一生，人好又有什么用？ 我要留下来。 芳草，我多么希望你能留下来呀！可是，这岁月漫长啊。 不，我不怕，世上有病就有药，我要尽心服侍你，把这种病治好。 芳草，啊，不，不，不，芳草，你今年还只有18岁，你要再思再想啊。 精诚所至，金石为开。 芳草！哎，儿啊！芳草，芳草！ 哎呀，儿啊！ 马氏医院从京都派人送来了良方。我的病啊，只有阴阳草才能对症下药，一吃就灵。 阴阳草？ 对，喏。就是那种半红半绿的草，长在灵山湖顶的阴阳草。 那我马上去采。 哎，芳草，你一个是小女子，如何上得了灵山？还是叫我大哥去吧。 哎呀，今朝喜娘要跟大哥说亲，我还是自己去吧。 哎呀，芳草，你要小心啊！ 二弟，货。二弟，木炭来了，保证能用上一段时间了。哎，弟妹呢？ 哦，她到灵山为我采药去了。 哦。啊？上灵山采药？哎呀，一个弱小女子，这是何去的？哎。弟妹独自上灵山，羊肠小道山水河，荒山野岭有蛇更有狼，步步多艰险，倘若是出意外，人家要一世留遗憾。哦。你一个女人家，上什么山采开什么药？有什么事情，只要说一声，大哥会办好吗？ 什么事情都要你去做，我说不出口。 都是一家人嘛，有什么说不出口的？ 喜娘替你做媒，一定今朝相亲，你怎么上山来了？ 哦，听二弟说你一个人上山来了，我不放心。 哎呀，大哥，弟无春闺娶无仇，人无婚姻 断子孙。哈哈哈哈哈哈！我不担心，现在你和二弟都已成家业，来年生个孩子，不愁人家没有子孙啊。 哦，大哥，你一辈子不成家，我二郎也会一辈子不安心的。 哎，哎呀，芳草。你欢天喜地嫁二弟，却算得一生苦呀味。每日里看到你清早起来一声叹，叹得我不知心里啥滋味。看到你一脸忧郁黄昏后，大哥是欲问何故口难启。看到你呀，茶饭无心人消瘦，多想安慰，我想不出言语安慰你。看到你面容憔悴伤人气，人家升官得福气，我怎忍抛弃弟妹丢二弟，另立门户成家业。 大哥呀，谁让你自称这个家。一当兄长，一当弟，拖累了你大哥离家业。芳草深深为情，这一次京都太医开良方，待我儿郎一道病治不愿去。也不知道二弟他究竟犯了啥个毛病，药粥兑成了山，还是治不好。 啊，大哥，灵山屋顶的阴阳草，对症下药，我与你马上去采。 哎，哎呦，你的脚跌伤了，还是我去的。 我一定要去。 哎，好好好好好好。哎呀，你的心意呀，老天爷都知道了。可是你看，这灵山屋顶又高又险，深不见呐。好，你就在这里等着大哥回来。 啊。 哦，芳草，那，肚子饿了，就吃粽子。那。 上头有蛇，大哥当心。 你放心，大哥啊，是不怕蛇的。 哎，大哥，有野草要采得多一点啊。 哎。 粽子啊，粽子，古人为了传宗接代，才取为粽子。可我，粽子想粽子甜，年年端阳，代代传，女子家无难，谁不想，谁不想生儿育女添欢大哥期盼传香火，二郎有病愁满意，精心呵护手足情，为家撑起一把伞。三弟盼着抱侄儿，望爷月穿问千遍，一家人一条心，围着二郎团团转，天若有情天眷恋。保佑二郎早福全。呀，嫁了丈夫忘了娘。 娘，女儿时时惦记着娘亲。娘，这是什么？ 傻丫头，阿囡肚皮大，衣裳外婆做，这是老传统。 娘。 啥？肚皮瘪瘪，好像还没有。 这个， 莫非二郎不是火辣辣的男人？ 娘，什么叫火辣辣的？ 傻丫头，真正男人是太阳，女人好比是月亮。太阳就该火辣辣，光芒万丈照月亮。男人的眼睛火辣辣，阳刚之气透明亮。男人的心也火辣辣，豪情激情是大道长，火辣辣的男人，火辣辣的爱，女人人梦啊，梦萦啊想，哎呀，梦萦想啊。 月亮，怎能没有火辣辣的太阳？ 我是火辣辣的太阳。 你的眼睛是火辣辣的，可你不是我的太阳。 可我的心，我的情，我的爱都是火辣辣的。 那你就去照亮你心中的明月吧。 我心中的明月，只有一个梦想的嫦娥。我是被乌云遮住的太阳，没有月亮，没有光，没有月亮，没有光。 不，乌云一定会散去的。等乌云散去的时候，你就是火辣辣的太阳。你会好起来的，你会好起来的，你会好起来的。 怎么睡着了？哎呦！芳草，芳草。 儿啊！芳草，芳草，是我，大郎。 啊，哎呀，大哥，是你呀？ 哎。 我在做梦。 当心着凉哦。 你采了这么多的野草，哎，我们马上下山去。 好。哎呦，你怎么样？ 我走不了，怎么办呢？ 大哥背你下山。 哎呀，这， 这什么？ 我怕男女授受不亲。 好，那等你的伤养好了再下山。 这，那要等到什么时候了？ 你怕男女授受不亲，又不要我背，这有什么办法呀？这荒山高岭的，打柴的人都已经下山走了，都是一家人嘛，有什么了不起的呀？ 想不到大哥也会生气，我是怕下山路不平，担心你受不了。 大哥是个庄稼货，有的是力气。哎呦，再不走呀，太阳可真要下山了。 那就辛苦你了。 哎，来。我怎么骂他？我怎么骂起他了呀？我是在自己骂自己呀。二弟，二弟！ 呀，怎么了？ 二弟，芳草的脚被伤了，你照顾芳草，我去叫三弟去啊。 哎，好。哎呀，芳草，你伤到哪里？重不重啊？来，我看看。哎呀，啊，啊！ 二郎，姨娘炒菜来了，你快去接呀，不要管我啊。 哎。哎呀，这么多的阴阳草啊！芳草，辛苦你了啊。 全是大哥采的。 什么？大哥也去了？ 大哥是载我上山的，幸亏大哥，要不然我就下不了山。 那你是怎样下山的呀？ 是大哥背我下山的。 啊！哎呀，你怎么能让大哥背你？ 哎呀，我也知道男女授受不亲，可我 应该晓得，女人只能让自己的丈夫呗。 哎呀，儿郎，大郎不是别的男人，是你的嫡亲大哥，是家人。 大哥也是个男人，他可以处处关心你，事事帮着你，样样依着你，就是不能背你。 哎呀，我伤得寸步难行，眼见太阳就要下山，你叫我怎么办？ 怎么办？你就是爬，也要自己爬下山来嘛。 你， 哎呀，哎呀，哎呀，芳草，我说错话了，芳草，对不起，对不起啊，我错了，我说错了。芳草，待我吃了这阴阳草，我恢复了元气，我好好的背你，你想怎样背啊？喏，嘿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 ，我就这样背，好不好？二嫂，你怎么了？ 一定是痛得受不了了。来，我背你进房去疗伤。 哎，大哥，嘿嘿嘿，大哥啊，我自己会背。 哦， 来。 大哥。你走，你还怎么走？来。快点。老大把他背进房，老三急着去疗伤，把我当作局外人，酸溜溜空荡荡，空荡荡。 哎呦！又要发火，又要讲理，理也不当，怨怨怨怨自己不中用，娘娘娘，只好让兄弟你去想办哎呀呀，阴阳草啊，阴阳草，你是我二郎最后的希望了。 二哥，你要药草，叫我说一声就是了，为啥叫二嫂上灵山去采嘛？ 这阴阳草啊，只有灵山峰顶才长。 阴阳草？哎，我怎么没有听说过啊？ 喏，这是京都太医开的良方。哦。你这个乡下郎中，当然不懂了。 啊，二哥，哎，太医的良方，让我看看。看此方，心一震，手里药草一头参。不曾药张生只身与张生，为什么生生生都平根？莫非是莫非是爱我之心愿意，而姑爷此真可在真情爱，真情之间有你真是难平，非难平，所谓伤伤得生的和气。救皇帝被刀枪刺伤。二哥，的根。二哥， 你有话你就直说吧。 二哥，你见中草预表千里，就是华佗再世神仙见灵，也是无药可医呐。 你胡说！这阴阳草就能对症下药。 哎呀，二哥，没有用的，这种药草服后即火攻心，自然伤身。二弟， 那就不要去了。大哥，他不懂啊，你在骗我！你不信的，你不信就死了！ 兄弟之间有话好说。大哥，他不让我吃，他说我不会好了。哼，我偏要吃，我要好给他看。 这，大哥，我们是骨肉兄弟，我怎会欺骗二哥？今朝三郎对天起誓，方才之言若有半句假话，武力决定，不得好死。 天哪！相劝有何用？欲将芳草被一生。愿未能藏心中，东园红花西园艳，地秋香草寄来逢。 大哥，我爱二嫂。 你说什么？ 我要娶二嫂为妻。 我爱芳草爱得深，相敬如宾不能分。我看惯她眉清目秀是画中人，听惯她甜言的话语是音声。有她作伴我幸福，有她照亮我初心。 二哥呀，你幸福，你舒心，该知道二嫂的痛苦有多深。大哥呀，让二嫂一生凄凉，这一凄凉断子绝孙，你心何忍？ 断子绝孙，大哥。 二弟呀。二弟，二弟呀，你的心情大哥知，但只是做人不能太私心。你若爱芳草爱得真，就应该将心比心献真心。你若爱芳草爱得深，就应该让她幸福美满过一生。我受不了。二弟，你要想开一点。 我想不开。 哎呀，二哥， 你给我滚开！ 哎呀，二弟， 不要他了。 哎呀！芳草，你不要离开我啊！我是离不开你的呀！对过天。娘是农家种瓜女，年轻时长得和一模一样。那一年举下一个穷书生，留住寡妇把病养，读书人花言巧语格话题，哄得娘以身相许配鸳鸯。娘自从有了我，就登上书生中榜，见娘娘。等呀等，挂在挂在年复年，盼呀盼，盼一春，满头白发长，一去不返，杳无音信，等到如今还在梦乡。儿郎与我长相守，真心爱我慎重了，绝不会骗我，可偏心肠，到老不会变心肠，女人到此何所求？谁把月亮当太阳？不，芳草，你不要说了，是我不好，是我错了。不，我和你的爹有什么两样呢？你的娘苦苦等待了一生，我不能让你也为我苦苦守候一生。芳草，我们还有兄弟二人，你喜欢谁就嫁谁吧。 不，我生是陈家的人，死后也是陈家的鬼。 芳草，你家三弟曾是我们陈家的人，有了孩子也是陈家的子孙啊。 大哥，你不要说了。二郎是舍己救人的英雄，芳草愿一生陪着他。 不。芳草，这半年来，你为我吃了多少的苦？你不要再指望我了，嫁给我三弟吧。二哥，为陈家传宗接代。 儿啊，这只玉镯是我娘生前留下来的。她说过，我们兄弟三人，谁先定亲，就把这玉镯传给谁。本当应该长兄为先。 玉纹属于三弟，芳草与三弟郎才女貌。三弟，大哥，你要多多珍惜。大哥放心，我会像二哥一样爱她、疼她，一生守着她。芳草，来，我来给你戴上。我是岳太医的干女儿，她是对待你们 实假其假，实虚其虚的。宝钗，你一家三代，正是我们兄弟三个的家世。只要梳妆开工，立张文契，选一个黄道吉日，就可以拜堂成亲。宝钗， 不！当初与马大人这次，如今你们又这样苦苦逼我，难道我只能与人摆布的吗？哎呦，宝钗，宝钗！喂，大家听了，祝扎太公有事，你们去知道喽。陈家二老，居家双道跟踪，以及阴阳，六局一夜，无礼为称。为使陈家传宗接代，延续香火，现将妻子芳草移嫁三叔三郎，不为祖训祖规，本族长正于择日完婚，立此为定。熟人坏人，一律不得干预。 哇，你可要稀奇了，大老哥，哎，是不是拜堂成亲啊？ 你放心，到时啊，喜帖一定送到你族长爹爹的手中。 大老哥，哎，这次啊，我给我大脑洞哦。 三弟，现在我们可以安心地把芳草送回娘家去了。到时呀，我们再用花轿把她接回来。 阿叔娶阿嫂，锅里滚元宝，好事一桩。本族长是这段中王家，意为如何啊？ 好，好，好。为啥要移嫁给三阿哥啊？哎，老爹不是说了，陈家二老双道跟踪，以及阴阳，是什么意思啊？嘿嘿嘿，这个意思，我也不懂。哎，我老爹去。老爹。 哎。 哎，老爹，双道跟踪，以及阴阳，什么意思啊？ 这种事情，小孩子，哎，不要管，不要管。 哎，老爹，你长大了，我也要当族长。这种事情啊，不懂的就要学。 你有个屁！ 哎呀，不要问了，不要问了。来来来来来，我来告诉你们，就是啊，戏台上太监的意思。 哦，原来是这个意思。 岳太爷驾到，有失远迎。 啊，免礼，免礼。诸位齐集之升堂，不知又有哪家天子驾升了？ 回禀大人，我等今有一桩喜事。 好啊，讲来听听。 哎。大人，请看。然不出所料。这是谁的主意啊？ 本所长的决断。 好啊，本院特地到此，就帮尔等胡闹。 大人，二老胡勇同意芳草移交三老，传宗接代，还不做婿做官。 不是，芳草是本院的干女儿，怎能容你妄动？ 这个， 大人，芳草也是我们陈家的人，移交三弟，这是我们兄弟三个的家事，用不着袁太爷操心了。 错了，错了。陈二老乃是救驾英雄，事关全县百姓的荣耀，所以英雄夫人移交，不是家事，是为县衙大事。 啊，大事？ 袁太爷不管，谁管？谁管？ 本院不准移交。 对太爷不讲理。好老公也是呀，他这样的男人有老婆为啥个用场？ 这是谁家的孩子？轰了出去！ 大人息怒，大人息怒。哎呀，小孩子家胡说八道，不过啊，也有点道理哦。你的干女儿还是这么年轻的姑娘家，她要生儿育女，怎能让她一辈子随这没用的丈夫呢？ 你， 哎，大人， 哎，真不识事理哟。聪明不懂生啊言辞，与你面子见不过，从一开始是没得白头偕老是丈夫，说什么丈夫中用不中用，要屁事啊，安到落把中一个。说什么年纪轻轻姑娘家，要屁事啊，丈夫死去做寡妇。一朝之长你昏了头啊，旁人一家真离谱。 哦，大人，你到底是读书人啦？哎呀，站得高，看得远，几个屁字把草民啊，说得心服口服，五体投地。 哎，老弟，你不要给闭嘴哦。 滚去！大人，我这就向你承认错误，哎，深刻检讨，保证做到芳草不嫁。 好，随便官，那你是问？ 是，回府。哦，送大人。 送大人。 老弟，你变得好快哦。哼。 傻儿子啊，这叫做见错就改，识时务。 哎，太公，你没有错呀， 你没有错， 你也没有错呀。 哎，错。袁太爷说错就说错，袁太爷的话就是王法，一定要照办。 哎，大佬，现在怎么办？ 叫何必亲自出马。大人，马大人。 哎呦，官女婿呀，稀客稀客，快请坐。哎，丫鬟，上茶。 是。 哎，官女没有动了呀？ 哦，她回娘家去了。 哦。 请姑爷用茶。 哦，多谢。哎，夫人，大人可在府中？ 哦，他呀，办点公事马上回来。 哦。 哎，二郎，看你脸色不好，莫非有病？ 患病倒不轻啊。 哎呀，那就在官马家中啊，好好调养几天啊。 夫人。 哎呦，你呀，开开夫人，避开夫人，应该喊我啊，官马。 夫人，我不配做你的干女婿啊。 啥？ 夫人。我好比南京一朵白云飘，下不了桂林城庙。我好比寒天的北风，是刮来桃花梨花开呀不了。我好比公鸡不为五更啼，空家母鸡在天笑。 有病是平常，为什么呀？他比来比去横七竖八，过来人路过听声话听言，莫非是他夫妻之间隔断桥？我声东击西问一声。郎啊，芳草待你好不啊？ 好见呀，今朝了，相敬如宾，恩义高。 芳草引我回娘家，莫非腹中有喜了？ 千金落月被屏幕光。 我帮你找个名医去治疗。 尝遍了御医处方百草药，即使神仙也是不好。 哎呀，怎么说嘞？你不依啦？ 不依了。 哎呀，这岂不苦了我的官女儿嘛？我决定芳草移嫁。 嫁谁？ 嫁给我三弟三郎。 哎，三郎喜欢？ 爱得要命。 那芳草呢？ 在家从父，出嫁从父嘛。 哎，有谁做主？ 父母双亡，大哥做主。 芳草是不反对？ 一致通过。 哎呦，二郎，你可受得了？ 为了芳草的幸福美满，这是我一生最大的意愿。 二郎，你呀，虽然成了不中用的男人，可是你胜过那中用的男人。你的爱情是海深，你的胸怀比蓝天阔，这才是真正英雄的本色。 可是大人他不答应啊。 这终身姊妹的好事啊，不怕他反对。 老爷回府。 哎， 回来了。 二郎，你呀，先到书房等候消息啊。 哎，好。 哎呦，老爷，你回来了。哎呦，辛苦了，辛苦了。请坐，待妾身啊，去奉茶。 哎，免了，免了。平日回家一副冷面孔，今朝怎么了？ 哎呦，今朝我啊，想通了。上题名招考山，早为东厂写作言，如今是爹从兵部退下来，我人老珠黄，也无儿女传。你早些看我不顺眼，因此我只好委屈来求呀贤。 好了好了，夫妻之间心照不宣，有什么话就开门见山。 好啊，我就开门见山。二郎啊，现在阴阳生，方超年纪轻轻，不能一辈子啊，摸骨守寡。 哎，譬如当尼姑，譬如做寡妇。 哟，哎，你搭人家很会譬喻嘛，你自己为啥不去学佛做和尚，还想娶上什么三妻四妾的呢？ 哎呀，夫人啊，夫人，真是同床异梦，一点不懂。 方超一家，大郎做主，二郎同意，房子通过合情合理，与你何关啊？ 哎呀，夫人，夫人，我金榜题名近20年，至今依然七品官啊，从长信到太医，从状元到状元，三年换一地，纱帽人未换，人未换啊！ 我老的说你做官不作为，故而不能得升迁。 叫人到天外，出了个救驾英雄是云啊转，许美人是义女，许英雄结良缘。朝风夸我有作为，贞洁献出为御房得升天啊，我身在官场盼升官，做梦都想做高官，上了芳草在一家，岂不是啊？我搭台，你拆台，毁我贞洁，坏我声誉，害我前程，丢掉我七品官啊，七品官啊！ 哦，我明白了。 哦，明白了就好。 你知道我明白什么？ 你明白了老爷升官的重要么？ 呸！我看透了你的良心，你为了做官，不惜官有一生的凄凉，你断子绝孙。 啊，老泼妇，你竟敢骂我？ 好啊！侬个老匹夫，竟敢骂我老泼妇啊！侬看我娘家没人啊！我，哎呀，我还有一把杀手锏。 哎呦，哎呦，夫人，夫人，哎呦，夫人，你不要这么，哎呦，哎呀，夫人，夫人，哎呀，来人呐！夫人， 哎呦，夫人，夫人，哎呀，老夫老妻，和为贵，和为贵。哎呦，大人啊，你受惊了。 啊，二郎啊，你是为芳草而来？ 正是，请大人恩准。 二郎，解铃还须系铃人呐。 大人，我和芳草的令，正是你一手所寄呀。 这个令8年好合，永世难解。 我已经解了。 哎呀，解不了。 为什么？ 二郎，救驾英雄，怎能没有夫人呢？ 大人，夫人，夫人，丈夫有用才叫夫人，可我…… 哦，二郎，二郎，有一件上等装饰品，美人似玉当挂环，一生喜欢的收藏品。 大人，她不是花瓶她是人，她不是白玉古玩她有情，她有七情六欲她有爱，她有浑身的热血跳动的芳心。 女人生来为男人要皮实啊，这个丫鬟早了一生。 方才一家三代，我们说好不分家，她会好好照顾我的一生。 二郎，本院一心为你，用心良苦，你为何不领情呢？ 大人，我也是为了你的干女儿芳草着想，你为何决意不准？你，好，既然如此，我只有亲自到京城上访。 好。哎呀，二郎！二郎！二郎！京城上访，吓破胆，当官的就怕背上人麻烦，他要上访，我怎么办？不与我心慌意乱，束手无策，坐立不安，又难关，难关。 大人。 哎呀，这个。 大人。 哦，师爷，你来得正好，大事不好。 哦，大人，何事惊慌？ 家院内争不平，还有二郎上访，倒不如芳草移家了。 大人，俗话说，哄不过女人是懦夫，瞒不过草民是村官。 此话怎讲？ 啊，大人，官场之道，升官靠政绩，政绩靠营养。我已替大人写好奏本，请求朝廷为居家夫人加封政绩大王。封得越高，大人的政绩就显得越高。 哦，幸得师爷想得周全。 大人，你我之间水高船涨。 对，水高船涨。我马上进京活动。但等本院高升之际，就是你师爷出头之日。 多谢大人。素衣白花难去香。儿郎啊，你我虽无夫妻情，忘不了兄妹情义的深厚。你我爱得无私，爱得真，当我是掌上明珠，细数珍宝。到临终还是真情留一座，千里望我家山郎，幸福美满白头到老。句句实意，拳拳爱心，丝丝牵挂。我真诚心，不把忘人的心愿了。人家兄弟人儿道，哥哥待我方才好。大哥的关心我爱，是人处处帮，样样一桩件件任我挑。这不高兴，他在愁云中，我若客气声，他在夜松绑。于是撒个娇，他就开怀咧嘴，哈哈笑。我把三郎当弟弟，一日冷暖我照顾好，照顾好。如今三弟做父郎，我也是心心跳，又心跳。他爱笑爱得蝶恋花。你想你。你还在思念儿郎？ 娘，你叫我如何忘得掉他？ 唉，病母不留情，这也是命中注定。女儿，你找了他到最后分手，甚至你已经也算对得起他了。如今守孝寂寞，头上的白花改换红花了。 哎呀，娘，你说过好女不从二次嫁。 哎呀，傻丫头，你比不得娘，低头凶去，这是儿郎的遗愿，你不依，儿郎在九泉之下也会不安的。来，听娘的话，把红花戴上。 啊，芳草，你看，谁来了？ 呀，干妈！干妈，她是我娘。 哎呦，大姐呀，你这个女儿也不是我的嘞。 大妹，有你这样的干妈是芳草的福气。哎，快请坐，坐吧，坐吧。 哎，干女儿，你看。 呀，喜帖。 大妹，成亲的日子定下来了。 定了，定了，请吸纸先生挑的，8月15，黄道吉日。 哎呀，干妈，干爹他答应了吗？ 他呀，忙得很，又跑京城去了。哎，芳草，上一次老爷替你操办，让你受了委屈，这一次啊，有干妈一贯到底，保你郎才女貌，称心如意，白首偕老，终身完呐。哎，三郎，你呀，还没喊丈母娘呢。 小婿给岳母大人请安。 哎呀，官房里用不着文绉绉的大礼。 哎，大姐，等芳草成亲以后，女婿就是半子，你呀，就住到三郎家去，把这破败的寡人屋呀，哎，拆了。 对，干妈说得对，既是岳母又是娘亲，好好孝敬你老人家。到时候呀，我把这里全都拆了。 不，我不拆，不能拆，我要一生一世住在这里。 哎，大姐，这是为啥？ 她要等 一个人。 等谁啊？ 她要等我弟弟回来。 哎，你弟弟是谁？ 他是个读书的秀才。 秀才？哎，他叫什么名字？哎呀呀呀呀，连名字都不知道，这么多年啊没有音讯，你呀，还等他做什么？ 我要等，有一线希望，我就要等。我和他就在这瓜棚屋里相爱，再有了女儿芳草。假使这瓜棚屋拆，他就找不到了。 大姐，你呀，也太痴情了。 大妹。上，糟糠之妻抛下堂，另抱琵琶结倾心。 那我宁可让他问我，我就不问他。 娘。 大阿妹，今朝是高兴的日子，不吉利的话不说了。我去准备小菜，请女儿女婿陪你吃饭。 大阿姐啊，我们初次见面，我要去陪你做件新衣，也算姐妹俩的见面礼。 大阿妹，这就省了吧。 哎呀，这是做阿妹的道理。走。 姑妈。 芳草，我也给你送来了一块做嫁衣的花绸布，你看怎么样？ 哎呀，你怎么知道我最喜欢这种绿色？ 这叫做心有灵犀一点通嘛。芳草，你是芳草，我是春风，春风就是要吹落芳草嘛。 你对人说爱？ 哎呀，我呀，是苍天不问有心人。 你说什么？ 芳草，我的二少爷。那一朝你红巾落地怒发勇，乃是那九天仙女下九重，从那起心中暗，你是愿貌不像二少不娶红。有谁知苦寻找，你偏偏配不二用，惜的是有缘不能单相思，注定了的少离离两相共。 小郎中说话不怕死，无论怎么在心中，在心中。 今日里我名正言顺无所忌。 三郎啊，且等那8月15花烛 8月15，8月15，8月15，哎呀，还有53天。 53天，光阴似箭嘛。 不，最美的时节，就是等待拜堂入洞房。53天，哎呀，长如53年。 三郎，你要娶我，谁该耐心等待？ 哎呀，不错。好好好好好，我一定耐心等待。芳草，那么这只玉镯，今天你总该戴上了吧？你在哪？哎呀，你来了，我走。 倘若袁太医节外生枝，那怎么办呢？ 哎呀，有干妈在，你放心吧。哎呀， 芳草，不是把生意做成做败，就不怕袁太医反对。哎呀，我真的是怕失去你嘛。 啊，干妈！啊，哎呀，三郎，三郎，三郎！三郎！ 公从哪里来？ 就从这里去呀。 舞从哪里去？ 这里的舞最美呀。 呼啦啦的 情啊， 呼啦啦的 爱呀，化作风来，一对着一对，啊嘿，一对着一对。 乡亲们，今天是陈家庄贞节牌坊落成的大喜日子。从此以后，我们陈家庄的男女老少、子孙后代，为贞节牌坊感到无上的光荣，无比的自豪，无限的荣耀。这是现在天天之愿马大人的真金银奖，为官一任，造福一方。为年仅19岁的英雄夫人芳草，奉圣旨立下丰碑。 哎，老爹，8月15快到了，芳草姐要嫁三老公，我还要喝喜酒闹洞房，为啥还要立块贞节牌坊啊？为啥？为啥要立贞节牌坊？ 哎，乡亲们，现在请袁太爷讲话，大家洗耳恭听啊！ 乡亲们，我们天泰县第一次奉旨建造贞节牌坊，这是陈家庄父老乡亲的荣誉，也是我们天泰百姓的骄傲。名在当代，功在千秋啊！本县也为有这样一位干女儿感到无比的欣慰。 啊，芳草姐来了！哦，芳草姐来了！芳草姐来了！ 锦溪园里，奉旨立牌坊。看起是跳绳进大河啊，金山浪光水门并不靠近这不差。 三郎，芳草，大哥，三郎，你别吵，三郎，芳草，三郎。 你也是读过书的人，怎么一点不懂规矩？二嫂。三弟，你怎么又叫二嫂？男子汉大丈夫要官恩官威。 陈三郎，男子汉大丈夫，不要拖泥带水，儿女情长。 那个，三弟，我们陈家要对得起芳草。 陈三郎，冒犯贞节牌坊，就是触犯王法。说轻说重，生死一念。 三弟，就不能在这个时候打道兵。 大哥，大哥， 你不要逼他了，他定有说不出的苦衷。 二嫂，对不起，我俩还年轻，活下去最重要。 三弟，二嫂知道了。这件绿色的嫁衣是你送给我的，我今朝穿着来了，你看怎么样？ 二嫂，你是应该穿上绿色的，可是我，请原谅，我变成了寒风。 什么成寒风？不是你贪生怕死，无情无义。假使我还独是个大男人啊，一定赶紧放他进去。哼！ 三弟，前几天你不在家中，是不是被县太爷叫去了？大哥，我经不起这生死考验呐。 三弟，愿闻奉 二嫂，芳草，大哥，我不想死。 三弟，三弟！哎呀，干女儿，现在你可以安心守节了。干女儿，我是你的干爹，你要晓得干爹的一片苦心啊！ 好一个干爹的一片苦心啊！好一个干爹立牌坊，一片苦心把我葬。我问你，若有亲生女，会否将她夹冰糖？我问你，亲生女，会否将孩子接生当光？芳草我19岁正青春，好比阳春三月花怒放。渴望那相亲相爱今生红，渴望成家立业有儿郎。你说成功怪成神，强人所愿太荒唐，你怪不起。怪不是芳草有情义有向往，今日里我已成真正的女人，无怨无悔，容不得再为我立正。此。 大人， 不管他说的是真是假，就当他胡说八道。 哼，我没有胡说八道，我已经开花结果了。 啊，怀孕了？是谁？哪怀孕是？肯定是那个风流多情的陈三郎。 哎，马大人，马大人，既然生米已经煮成了熟饭，那就请马大人成全姊妹吧。 请马大人成全姊妹。哎，你们伤风败俗，歪道女丑，还要本院成全姊妹，休想！哎呀，准备救一下吧，将那陈三郎送上城头。且慢，此事报告三弟。怪谁？ 我，你，对，不可能，是不可能的。我晓得大牢里这么老实，就不会干这种事情。 哎呀，包涛，让大哥陪你一起上火。大老爷， 你是傻子、呆子还是疯子？这样做死路一条。 包涛， 大老。 包涛，这只玉镯，二郎给你戴过，三郎也给你戴过，他们都叫你受了委屈。今天大哥为你戴上，生生世世在一起。 不，大哥，芳草不值得你爱，不值得你为我去死。 芳草。 他家东去不回来。大老爱你不回头。说什么值得不值得？背过你，我就心甘情愿。背冤家。今日当朝众乡亲，愿退也可以看，纵然李梅凤也争不断，冤冤深，生生世世共白首。 大哥。 让大哥为你戴上。 你们，大人，你看风来滚滚，天色不好，趁早动手吧。 成火，快快给我成火！芳草，让大哥来背你。 芳草。 你不能逃。 秀才。今天，今天终于等到了。你等等，芳草，我来告诉你，芳草就是你的亲生女儿。 娘，芳草没有这样的亲爹爹呀！你敢奸贼！大人，你若有这样的女儿，犯欺君之罪，满门抄斩之过。臣，哦。娘大哥。